ఓకే మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం మూకం కరోతి వాచాలం. పంగుం లంఘయతే గిరం. లంఘయతే గిరిం. యత్కృపాతమహం వందే. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే. వందే పరమానందమాధవం. పరమానందమాధవం. హరే కృష్ణ అందరికి. సో 30 శ్లోకంలో ఏం చూశారు అంటే, భగవంతుడు అంటే ఏతద్రూపం భగవతో హి అరూపస్య చిదాత్మనః. సో ఈ రూపాలన్నీ కూడా భగవంతుడు ప్రాకృత రూప రహితుడు. అంటే ఈ ఈ భౌతిక జగత్తుని వ్యక్తం చేసేటటువంటి రూపం కాదు భగవంతుడిది. ఆయన యొక్క అంటే ఈ విరాట్ రూపము ఊహాత్మకమైనది. చిత్ ఆత్మనః అంటే అది భౌతిక రూపం కాదు. ఆత్మనః, చిత్ ఆత్మనః, ఆత్మ ద్వారా తెలియబడేది అన్నట్లుగా ఇక్కడ చెప్తున్నారు. అంటే మరి సామాన్యులకు భగవంతుడి యొక్క రూపసహితత్వాన్ని గురించి తెలియజేయడానికే అది ఉద్దేశింపబడింది. కానీ వాస్తవానికి భగవంతుడు భౌతిక రూపరహితుడై ఉన్నాడు అని చెప్పి, అంటే మామూలు వాళ్ళు భగవంతుడికి ఏదో రూపం లేదు అనుకుంటారేమో అనే ఉద్దేశంతో మరి అది తెలియజేయబడ్డది. నిజానికి భగవంతుడు భౌతిక రూపరహితుడు అయి ఉన్నాడు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అంటే ఈ విశ్వరూపం ఇతర అవతారాలతో ఇది కూడా ఒకటని చెప్పడం లేదు. ఇంతవరకు చెప్పిన అవతారాలన్నీ దివ్యమైనవి. ఆ అవతారాల్లో భౌతికత్వం అనేది కొంచెం కూడా కించిత్తు కూడా లేదు. అయితే ఈ మరి అంటే ఈ భౌతికత్వం అంటే మరి ఈ సత్వరజస్తమో గుణాలు కదా. కాబట్టి మరి మాయాగుణైర్ విరచితం అంటున్నారు. అంటే ఈ గుణాల చేత, మాయాశక్తి ఈ 3 గుణాలతో రచింపబడ్డది అని. ఇటువంటి భౌతిక తత్వం ఇంతవరకు చూసిన ఈ అవతారాలకు కొంచెం కూడా ఈ భౌతిక తత్వం లేదు. అలాగే మరి ఆ రూపాలకు ఆత్మకు కూడా ఎలాంటి భేదము లేదు అని ఇక్కడ ఈ ఇంతకు ముందు మీరు చూసిన శ్లోకంలో మీరు చూశారు. కాబట్టి
అలాంటి భౌతికమైనటువంటి విరాట్ రూపం వారికి, అంటే భక్తిలో నూతనంగా వచ్చిన వారి కోసమే ఈ విరాట్ రూపం ఉద్దేశింపబడ్డది. కొత్తగా భక్తి మార్గంలోకి వచ్చిన వారికి అర్థం అవడానికి కోసం ఈ విరాట్ రూపం చూపించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. కాబట్టి అది మిగిలిన వాస్తవ రూపాలతో మనం లెక్కించిన అవసరం లేదు అని భాష్యంలో ఈ శ్లోకాన్ని ఈ విధంగా మనకు వివరించారనమాట. సో శ్లోకంలో ఈ భౌతిక జగత్తులో వ్యక్తమయ్యేటటువంటి రూపాలు మరి భగవంతుడు ప్రాకృత రూపరహితుడు. అంటే ఆయనకి ఈ మెటీరియల్ ఫామ్ అనేది ఆయనకి లేదు. అంటే ఆయన మరి ఈ భౌతిక తత్వం అనేది ఆయనకి లేదు అనే ఉద్దేశం ఇక్కడ ఈ శ్లోకంలో చెప్తే, దానిని గురించి మనకి మిగిలిన అవతారాలకి ఈ భౌతికత్వం లేదు. ఈ భగవంతుని విరాట్ స్వరూపం అన్నా కూడా అది మరి భక్తులకు, మామూలు వాళ్లకు భగవంతుడు అర్థం కావడం కోసం ఆ రకంగా భగవంతుడు చెప్పబడ్డారు. కానీ అది నిజానికి ఆయనకు అటువంటి భౌతిక తత్వం అనేదే లేదు అని ఈ భాష్యంలో చెప్తున్నారు. నెక్స్ట్ శ్లోక. యథా నభసి మేఘౌ ఘోరేణుర్వా పార్థివో నిలే ఏవం ద్రష్టరిదృశ్యత్వమారోపితం అబుద్ధిభిః. సో మేఘాలు యథారూపంగా నభసి ఆకాశంలో ఈ మేఘాలు మరి ఈ ధూళి అనేవి మరి వాయువుచే చెలుస్తాయి కాబట్టి ఈ మేఘాలు కానీ మన వాయువులో ఉన్నటువంటి ధూళి కానీ ఈ గాలిలో స్పేస్లో ఉన్న ధూళి కానీ వాయువు వచ్చినప్పుడు కదులుతూ ఉంటాయి. మేఘాలు కదులుతాయి, అలాగే మరి ఈ ఆకాశంలో శూన్యంలో ఉన్న ధూళి కూడా కదులుతూ ఉంటుంది. అలా చలించే కారణంగా అబుద్ధులైన వాళ్ళు ఆకాశము మేఘావృతమైందని, వాయువు ధూళి ధూపరితమైందని అజ్ఞానం వల్ల అనుకుంటూ ఉంటారు. అలాగే వాళ్ళు శుద్ధాత్మయందు భౌతిక దేహ భావనలను కూడా అలాగే వాళ్ళు ఉంటాయని వాళ్ళు అనుకుంటూ ఉంటారు. అంటే శుద్ధమైన ఆత్మతత్వం ఉన్న వాళ్ళు కూడా మామూలు భౌతిక దేహాలే అని వాళ్ళు అనుకుంటారు, ఈ అబుద్ధులు అజ్ఞానంతో అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే భగవంతుడు ఇక్కడికి అవతరించినప్పుడు ఆయనది మామూలు శరీరమే అని చెప్పి ఈ జ్ఞానం లేని వాళ్ళు ఆ రకంగా ఆలోచించవచ్చు. కానీ భగవంతుడిది దివ్యమైన సచ్చిదానంద రూపం అనేది భక్తుడైన వాళ్ళకి మాత్రమే అర్థమవుతుంది. సో ఆకాశం మనకి మేఘాలు ఇవన్నీ కూడా కదులుతున్నప్పుడు మనం అజ్ఞానులకు ఏ విధంగా అది అర్థం కాదో, అలాగే మరి శుద్ధాత్మతత్వం ఉన్న వాళ్ళ భౌతిక అంటే శుద్ధాత్మతత్వం ఉన్న వాళ్ళ దేహతత్వం కూడా వాళ్లకు ఇటువంటి అజ్ఞానులకు అర్థం కాదు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అంటే భౌతికమైనటువంటి కనులు కానీ ఇంద్రియాలు కానీ మనం దివ్యమైనవి భగవంతుని చూడలేము అని చెప్పి ఈ శ్లోకం ద్వారా మనం అర్థం చేసుకోవచ్చు అని భాష్యంలో చెప్తున్నారు. అందుకే అంటే ఒక రకంగా చూస్తే మరి అజ్ఞానం ఉన్నప్పుడు భౌతిక చక్షువులు అంటే రెండు రకాల మీనింగ్స్ తీసుకోవచ్చు. ఒకటి, అర్జునుడికి నీ మామూలు చక్షువులతో నువ్వు నన్ను చూడలేవు, ఎందుకంటే అంత ప్రకాశవంతమైనటువంటి ఆ రూపాన్ని చూడాలి అంటే మరి నీకు ఈ కనులు చాలవు అని చెప్పి ఆయన నీకు మరి దివ్యమైనటువంటి దృష్టిని ఇస్తాను అని భగవంతుడు చెప్పడం మనం చూసాం భగవద్గీతలో. అది ఒక రకమైతే, భౌతికమైన చక్షువులు అని అంటే ఈ భౌతికత్వంతో నిండి ఉన్నటువంటి ఈ సత్వరజస్తమో గుణాలతో కూడుకున్నటువంటి స్వభావంతో మనం దివ్యమైనటువంటి భగవంతుణ్ణి చూడలేము అని కూడా అర్థం. సో అలాంటి మనస్తత్వంలో మనం రాగద్వేషాలతో సత్వరజస్తమో గుణాలతో ఉన్న వాళ్ళం, ఈ మాయాశక్తిలో ఉన్న వాళ్ళం, మరి ఆ ప్రభావంలో ఉన్న వాళ్ళం, మాయాశక్తి యొక్క ప్రభావంలో ఉన్న వాళ్ళం
దివ్యమైనటువంటి భగవంతుణ్ణి చూడలేము అని చెప్పి ఈ శ్లోకంలో మనకి అర్థమవుతుంది. సో ఇవన్నీ ఏదో గాలితో కదిలిపోతున్నాయి అని మేఘాలు అవి చూసి మనం అనుకుంటే ఎలా ఉంటుందో అలా మరి ఈ భగవంతుడి యొక్క తత్వాన్ని మామూలు అజ్ఞానులు అర్థం చేసుకోలేరు, శుద్ధ భక్తులు తప్ప అని చెప్తున్నారు. కాబట్టి మనం మనలో ఉన్నటువంటి భగవదంశ అయిన సచ్చిదానంద తత్వమైన ఆత్మనే మనం కనుక్కోలేకుండా ఉన్నాము. మరి అటువంటిది ఇది భగవంతుడి యొక్క ఆయన సచ్చిదానంద తత్వాన్ని మరి కనుగొనడం సామాన్యం కాదు, అందరికీ అది సాధ్యపడదు అని చెప్తున్నారు. కాబట్టి మనం జీవుణ్ణి స్థూల దేహంతోనో లేకపోతే సూక్ష్మ మనస్సుతోనో చూస్తాం, కానీ దేహంలో ఆత్మను వీక్షించడం మనకి సాధారణంగా సాధ్యం కాదు అని చెప్తున్నారు. అంటే మహా అయితే దేహంతో చూస్తాం ఎవరినైనా, వాళ్ళ ఆకారంతోనే కదా మనం యూజువల్గా మనుష్యుల్ని ఫలానా వాళ్ళు అని మనం చూసేది. లేదు అంటే మేబీ వాళ్ళ మనస్సు, ఓకే వీళ్ళకి చాలా మంచి మనసు, మంచి వాళ్ళు అని కొంతమందిని ఆకారం వదిలి వాళ్ళు నిజంగా మంచి వాళ్ళు అనుకున్నప్పుడు వాళ్ళ మంచితనానికి వాళ్ళ సూక్ష్మమైన మనస్సును చూస్తాం. కానీ ఆత్మను చూడటం మాత్రం సాధారణంగా సాధ్యపడదు అంటున్నారు. ఆ లెవెల్కి వెళ్ళడం అంత ఈజీ కాదు. మనుష్యులని వాళ్ళ ఆత్మ ద్వారా వీక్షించడం అంత సాధ్యమయ్యే విషయం కాదు. అంటే ఏమిటి? స్థూల దేహం ద్వారా మనం ఆత్మ ఉనికిని అంగీకరించాలి, అంతే కదా. ఆ స్థూల శరీరం ద్వారా మనం ఆత్మస్థాయికి వెళ్ళగలగాలి. కానీ మనం మనసు స్థాయికి వెళ్ళడమే చాలా గొప్ప. దానిని మించి ఆత్మస్థాయికి వెళ్ళడం అనేది చాలా కష్టం. కానీ మరి ఈ స్థూల దేహంతోనే మనం ఆ స్థితికి వెళ్ళగలుగుతాము అని చెప్తూ, అలాగే ప్రస్తుతం మన మామూలు కనులతో భగవంతుని దర్శించుకోవాలనుకునే వాళ్ళు ఆ భగవంతుడి విరాట్ స్వరూపం అనేటటువంటి ఈ బ్రహ్మాండమైన ఈ లక్షణాన్ని వాళ్ళు ఊహించుకుంటూ ఉంటారు. ఎందుకంటే కొత్తగా భక్తి మార్గంలో వచ్చిన వాళ్ళకి అది సులభం కాబట్టి. సో అంటే ఎవరైనా ఒక కారులో కనుక మనం ఇక్కడ ఎగ్జాంపుల్ ఏమిచ్చారు అంటే, ఒక కారులో ప్రయాణం చేసేటప్పుడు మామూలుగా మనం కారును చూసి దాంట్లో ఉన్న వ్యక్తి ఓహో పలానా కారులో ఉన్నారు అంటే ఈ కారు వాళ్ళది కదా, ఓహో మన మాతాజీ కారు ఇది ప్రభుజీ కారు, సో ఇందులో ప్రభుజీ వెళ్తున్నారు అని అనుకుంటాం. చాలా సర్వసాధారణం. కారు చూసినప్పుడు ఓహో ఇది పలానా వాళ్ళ కారు, సో వాళ్ళు వెళ్తున్నారు అని. అలాగే ఉదాహరణకి ఇంకోటి ఏమిచ్చారు, రాష్ట్రపతి ప్రెసిడెంట్కి ఒక కారు ఉంది, అది ప్రత్యేకంగా ఆయన అందులోనే ప్రయాణం చేస్తారు. సో అటువంటి వాళ్ళు మరి ఆయన కారు వెళ్తోంది అంటే చీఫ్ మినిస్టర్ అవ్వనివ్వండి, ప్రెసిడెంట్ అవ్వనివ్వండి, ఓ అది మినిస్టర్ పలానా వాళ్ళ కారు వెళ్తోంది అంటే వాళ్ళు వెళ్తున్నారు అని చెప్పి మనం అనుకుంటాం. అదిగో అందులో రాష్ట్రపతి ఉన్నారనో సీఎం గారు ఉన్నారనో అంటూ ఉంటాం కదా. అలాగే మనం ఆ కారును బట్టి అందులో ఉన్న వ్యక్తిని గుర్తిస్తున్నాం. సో అలాగే మనకి యోగ్యత లేకపోయినా భగవంతుని దర్శించాలి అనుకునే ఈ పెద్దగా జ్ఞానం లేని వాళ్ళు, అల్పజ్ఞులు అన్న మాట వాడారు ఇక్కడ. వాళ్ళు ఈ బ్రహ్మాండమైన విశ్వమే భగవంతుని రూపం అని చెప్పి వాళ్ళు మొదట్లో అనుకుంటారు. ఆ రకంగా వాళ్ళకి దర్శనం చేయబడుతూ ఆ రకంగా వాళ్ళకు దర్శనం ఏర్పాటు చేయబడుతుంది అంటున్నారు. ఎవరు? మరి కొంచెం అల్పజ్ఞులు, అల్పజ్ఞానులు. వాళ్లకు మరి కారును చూసి మనం కారులో ఓహో ఇది సీఎం గారి కారు కాబట్టి అందులో సీఎం గారు వెళ్తున్నారు అని మనం అనుకున్నట్లుగా ఈ విరాట్ స్వరూపం, విశ్వరూపం ఇది భగవంతుడి రూపం. మన చుట్టూ ఉన్న ప్రపంచం ఇదంతా విశ్వం, ఈ విశ్వం అంతా భగవంతుడి రూపం అనుకోవడం ఈజీ కాబట్టి మరి ఇలా జ్ఞానం ఎక్కువ లేని వాళ్ళు ఆ రకంగా ఈ విశ్వమే భగవంతుడి యొక్క రూపం అని అనుకుంటూ ఉంటారు. కాబట్టి నిజానికి అలాంటి విశ్వరూపం యొక్క అంతర్బాహ్యాలు రెండిట్లో కూడా భగవంతుడు ఉంటారు అని చెప్తున్నారు. అది నిజమే. ఆయన ఈ విరాట్ రూపం యొక్క
బయట లోపల కూడా భగవంతుడు ఉంటారు. ఈ విషయం మరి ఇక్కడే ఇంకొక ఎగ్జాంపుల్ కూడా ఇందాకటి ఎగ్జాంపుల్ మళ్ళీ చెప్తున్నారు. ఆకాశంలో మేఘాలు లేదా ఆకాశం యొక్క నీలి రంగు ఒక చక్కటి ఉదాహరణ అంటున్నారనమాట. మరి ఆకాశంలో నీలి రంగులు రకరకాలుగా ఉంటాయి. అయినా కూడా ఆకాశం నీలంగా ఉన్నది అని చెప్పి మనం జనరల్గా అంటూ ఉంటాం. మనం చూస్తే ఒక్కొక్కసారి స్కై ఇంకా బాగా బ్లూగా ఉంటుంది. మరి క్లియర్ డే రోజున మేఘాలు లేనప్పుడు, ఒక్కొక్క రోజు లైట్ బ్లూగా ఉంటుంది కొంచెం మేఘాలు ఉన్నప్పుడు, ఒక్కొక్క రోజున మరి బాగా వర్షం కురిసేటప్పుడు ఒకలాంటి ఇంకా నలుపు కూడా ఉంటుంది ఆ బ్లూలో. సో అట్లా రకరకాల కలర్స్ బ్లూలో షేడ్స్ చూస్తాం మనం ఆకాశంలో. కానీ జనరల్గా ఏమంటాం, ఆకాశం నీలంగా ఉంది అని చెప్పి అంటూ ఉంటాం. అలాగే అది కూడా అల్పజ్ఞుల యొక్క సాధారణ భావమే అంటున్నారనమాట. ఈ రకంగా ఆకాశంలో ఎన్నో రకరకాల ఆ బ్లూస్ అన్నిటినీ కలిపి ఆకాశం నీలం అన్నట్లుగా భగవంతుణ్ణి మనం ఈ విశ్వం చూసి జనరల్గా మన చుట్టూ ఉన్న ప్రపంచం ఇదే భగవంతుడి యొక్క విరాట్ స్వరూపం, ఇదే భగవంతుడు అనుకోవడం కూడా అలాంటిదే. కానీ భగవంతుడి యొక్క నిజ రూపం అది కాదు అనే అర్థంతో ఈ శ్లోకం చెప్తున్నారనమాట. సో అల్పజ్ఞుల సాధారణ భావం ఏమిటి అంటే ఈజీగా ఈ విశ్వరూపం దాల్చిన విరాట్ రూపమే భగవత్ స్వరూపం అనుకుంటారు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. అంటే అదే ఈ అల్పజ్ఞానులు శుద్ధాత్మయందు భౌతిక దేహ భావనలను ఆరోపిస్తారు. అంటే ఈ ఇంత సచ్చిదానంద తత్వం ఉన్న వాళ్ళల్లో కూడా ఈ భౌతిక దేహ భావనలనే వాళ్ళు ఆపాదిస్తారు. ఎందుకు అంటే భగవంతుడికి ఈ భౌతిక జగత్తు యొక్క రూపమే రూపం అని వాళ్ళు అనుకుంటున్నారు. కానీ ఇది భౌతిక విశ్వం ఉన్నప్పుడు ఈ విరాట్ స్వరూపం ఉండొచ్చు. కానీ ఇదంతా కూడా ఒక రకమైన మాయే. కానీ భగవంతుడి యొక్క అసలు రూపం వేరే ఉంది. అది ఈ జ్ఞానం తక్కువగా ఉన్న వాళ్ళకి ఆ విషయం అర్థం కావడం లేదు అన్న పాయింట్ అన్నమాట ఇది. సో విశ్వరూపాన్ని చూసి ఇదే భగవంతుడు అనుకుంటున్నారు ఈ ప్రారంభ దశలో ఉన్న భక్తులు కానీ, ఈ జ్ఞానం పూర్తిగా లేని వాళ్ళు కానీ అని ఈ శ్లోకంలో చెప్తున్నారు. సో శుద్ధాత్మల యందు ఇలాంటి శుద్ధాత్ములు భగవంతుల్లోనే వాళ్ళు భౌతిక దేహ భావనలను ఆపాదించినప్పుడు ఇంకా మరి మామూలు శుద్ధాత్ముల పట్ల వాళ్ళు ఆపాదించకుండా ఎలా ఉంటారు? ప్రతి ఒక్కరిని ఇలా భౌతిక భావనతోనే చూస్తున్నారు కాబట్టి భగవంతుని చూసినా కూడా వాళ్ళు భౌతిక భావనే ఆపాదిస్తున్నారు భగవంతుడికి కూడా. అందుకే ఈ భౌతిక జగత్తే ఆయన రూపం అని అనుకుంటున్నారు అని చెప్పి ఈ శ్లోకం చెప్తోంది. అది ఈరోజు మన 31వ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాత. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు.